హాయ్ అండి, వెల్కమ్ బ్యాక్ టు మై ఛానల్. వెల్కమ్ బ్యాక్ టు వన్ మోర్ డైలీ వ్లాగ్. అందరు ఎలా ఉన్నారు? బాగున్నారా? సో నేనైతే చాలా చాలా బాగున్నాను. ఇది నెక్స్ట్ డే ఫ్రైడే పూజ కోసం తీసుకున్న పూలు అనమాట. అవి ముందు రోజే ఇట్లా పెట్టేయడం అలవాటు అయిపోయింది కదా, అది మీతో షేర్ చేస్తున్నా. కానీ పువ్వులు అయితే చాలా మంచిగా కడతారండి. పువ్వులు మొగ్గలు అయితే ఎంత బాగా అనిపిస్తాయో, దేవుడికి అలంకరించినా కూడా చాలా బాగా అనిపిస్తాయి. సో అవైతే రేపు మార్నింగ్ కోసం ఇది పువ్వులన్నీ ఎత్తి పెట్టేస్తున్నా. అండ్ మీకు కనుక నా వ్లాగ్స్ నచ్చినట్లయితే ఒక చిన్న లైక్ అయితే ఇచ్చేయండి అండ్ సపోర్ట్ చేయండి. నిన్నటి వీడియోలో అంటే వీడియో కొంచెం స్ట్రక్ అవుతుంది అని చెప్తున్నారు, బట్ అది ఎందుకు వస్తుందో ఏంటో తెలియదండి. ఈ మధ్య 2-3 వీడియోస్కి అయితే అలాగే వస్తూ ఉంది. అది నాకు కూడా ఐడియా లేదు ఎందుకు. అది మన నుంచి ప్రాబ్లం కాదు, అది యూట్యూబ్ నుంచి ఇష్యూ. అది వాళ్ళే సాల్వ్ చేయాలన్నమాట. సో 1-2-3 టైమ్స్ అయితే నేను చెక్ చేసి తర్వాత వీడియో అయితే పోస్ట్ చేస్తాను. బట్ అది ఎందుకు అట్లా స్ట్రక్ అవుతుందో ఏమో, నాకే ఇరిటేటింగ్గా ఉంది. చూసే మీకెట్లా ఉందనేది నేను ఊహించగలను. అలాంటి చిన్న చిన్న మిస్టేక్స్ ఏమన్నా ఉంటే ఎక్స్క్యూజ్ చేసేయండి. నెక్స్ట్ టైం మళ్ళీ నేను మెయిల్ అలా పెట్టేసుకుంటా. సో అదండి ఈరోజు వ్లాగ్. ఏంటి అంటే సింపుల్ వ్లాగ్ అయితే షూట్ చేస్తున్నా. యాక్చువల్లీ మన డైలీ రొటీన్ వ్లాగ్ అయితే ఈ మధ్య సరిగ్గా షూట్ చేయట్లేదు. అంటే చెప్పాను కదా, డైలీ వ్లాగ్స్ పోస్ట్ చేయలేకపోతున్నా అని చెప్పేసి. ఇప్పటి నుంచి కాన్స్టెంట్గా వీడియోస్ పోస్ట్ చేయడానికి ట్రై చేస్తూ ఉంటాను. సో రెగ్యులర్గా మీతో టచ్లో ఉండడానికి ట్రై చేస్తూ ఉంటాను అనమాట. ఈరోజు మార్నింగే అంటే నేను ఈ మధ్య ఇంట్లో పని అసలు సరిగ్గా పట్టించుకోవట్లేదు. పిల్లలకు హాలిడేస్ ఒకటి ఉన్నాయి అండ్ దట్టు ఇంకా నాకు కొంచెం వర్క్ ఉండడం వల్ల ఇంట్లో పని అంతా పిల్లలకి అప్పచెప్పేసి వెళ్ళిపోతున్నా. మార్నింగ్ లేవడం, రెడీ అవ్వడం, పూజ చేసుకోవడం, వెళ్ళిపోవడం అట్లా ఉందన్నమాట. సో ఈరోజైతే ఇంకా బట్టలన్నీ చాలా ఉండిపోయాయండి. ఒక 2-3 డేస్ నుంచి నేను సరిగ్గా వాష్కి వేయట్లేదన్నమాట. ఇంకా ఆ మురికి బట్టలు ఉన్నాయనుకోండి, చాలా చిరాకేస్తుంది నాకు. సో అందుకే ఈరోజు బట్టలన్నీ వాషింగ్ మిషన్కి వేసేస్తున్నా. అవి ఒక సైడ్ దాని పని చేసుకుంటూ ఉంటాయి. అండ్ మార్నింగే మీగడైతే తీసి పెడుతున్నాను కదా, సో అంటే తీసిన మీగడంతా వెన్న చేసి నెయ్యి కాస్తూ ఉన్నాను. రెగ్యులర్గా అంటే పాలు తీస్తూ ఉంటాను, ఒక్కోసారి పిల్లలు మీగడ తినేస్తూ ఉంటారు అండ్ ఒక్కోసారి అయితే నెయ్యికి తీసి పెట్టేస్తుంటాను. ఇప్పుడైతే నేను అంటే దాదాపు ఒక 6 months నుంచి నేను బయట అయితే ఎక్కువగా కొనడం లేదు. నెయ్యి అనేది ఇంట్లోనే ప్రిపేర్ చేస్తున్నాను. అది కొంచెమైనా సరే ఇంట్లోనే ప్రిపేర్ చేస్తున్నాను. సో వీక్లీ వన్స్ అయితే నేను మీగడ తీస్తూ వెన్న అయితే చేసేస్తున్నాను. అంటే నాకు సండే అట్లా టైం ఉంటుంది కదా, సో ఈ బాక్స్ ఫుల్ అయిపోయేలోపు చేసేస్తాను అనమాట. అండ్ మీగడ ఎక్కువ రోజులు అంటే డీప్ ఫ్రిడ్జ్లో పెడితే బాగానే ఉంటుంది. పిల్లలు ఏం చేస్తారంటే అస్తమానం ఫ్రిడ్జ్ పెట్టను, దాంట్లో నుంచి తీసేయను, అట్లా పెట్టేస్తున్నారు. అందుకే ఎక్కువ రోజులు పెట్టడం లేదు. అది ఫంగస్ వచ్చేస్తుంది, ఒక్కోసారి అలా పడేయాల్సి వస్తుంది. అంత కష్టపడి తీసి ఫంగస్ వస్తే బాగుండదు కదా. సో అందుకే వీక్లీ వన్స్ అట్లా టైం ఉన్నప్పుడు మటుకు తీసేస్తా. ఇది సపరేట్గా ఎందుకు తీస్తున్నానంటే కొన్ని పాలు నేను తోడు పెట్టేటప్పుడు దాంట్లో మా బాబు అయితే తినేస్తాడనమాట. సో అందుకు నేను దాంట్లో కొంచెం వేసేసి కొంచెం నేను టీలో పెట్టేసుకుంటా. ఆ తర్వాత మిగిలినది ఇంకా ఇట్లా ఎత్తి పెట్టేస్తూ ఉంటాను అనమాట. సో రెగ్యులర్గా అలాగే చేస్తూ ఉంటాను నేను. ఇంకా పాలు కాసేసి ఈ టీ తాగే లోపు బ్రేక్ఫాస్ట్ చేసి, ఇంకా బ్రేక్ఫాస్ట్ ఒకటి ప్రిపేర్ చేస్తున్నాను. ఈరోజు స్పెషల్ పూరి చేస్తున్నాను అనమాట. స్పెషల్ అని ఎందుకన్నానంటే మా ఇంట్లో చాలా రేర్గా చేస్తూ ఉంటాం అనమాట. అందుకే దాంట్లోకి బొంబాయి చట్నీ అంటాం కదా, సో బొంబాయి చట్నీ బాగుంటుంది. లేదు అంటే బొంబాయి చట్నీ అంటే శనగపిండి ఉంటుంది, దాన్ని కొంచెం వాటర్ వేసి వాటర్లో కలిపేస్తే కొంచెం చిక్కగా వచ్చేస్తుంది. సో ఆలు స్మాష్ చేసి వేయాల్సిన అవసరం లేదు, ఓన్లీ శనగపిండి వేసినా కూడా బాగుంటుంది పూరీ కర్రీ. సో ఫస్ట్ అయితే కర్రీ చేసి పెట్టేస్తే ఒక పని అయిపోతుంది అని చెప్పేసి, ఏదైనా సరే కొంచెం ఫాస్ట్గా అంటే టైం ఉందనుకోండి కొంచెం టిఫిన్ ఇట్లా పూరి, దోశ అట్లాంటివి పెట్టుకుంటాను. లేదు టైం లేదంటే ఇట్లా చిన్న చిన్న రెసిపీస్ అయితే చేసుకుంటూ ఉంటాను అనమాట. ఇంకా మార్నింగ్ అయితే బ్రేక్ఫాస్ట్ ఒక్కటి చేసి వెళ్ళిపోతాను. ఆఫ్టర్నూన్కి లంచ్ అయితే పిల్లలు ప్రిపేర్ చేసుకుంటారనమాట. సో అది ఒక సైడ్ అన్ని పనులు అయిపోవాలండి నాకు హడావుడిగా లేకుండా. అంటే టీ ప్రశాంతంగా తాగాలంటే ఫస్ట్ స్టవ్ అయితే ఖాళీగా ఉండకూడదు. ఒక సైడ్ రైస్ కానీ ఒక సైడ్ కర్రీ కానీ ఏదో ఒకటి స్టవ్ అయితే ఖాళీ ఉండకుండా అది పెట్టేసి ఇక్కడ కూర్చొని ప్రశాంతంగా, నాకుండేదే ఆ 5 minutes టీ బ్రేక్. సో ఆ టీ బ్రేక్ కాస్త నేను ఎక్కువ ఇక్కడ స్పెండ్ చేస్తాను కాబట్టి స్టవ్ అనేది ఖాళీగా ఉండకుండా ఆ పని అయిపోతూ ఉండాలి, వంట పని. సో అలా టైం సేవ్ చేసుకుంటూ ఉంటాను అనమాట.
సో వాషింగ్ మిషన్ చేస్తుంది, వంటలో అయితే వంట పెట్టేసి వచ్చేసాను కాబట్టి అది పెద్ద స్ట్రెస్ అనిపించదు. అందుకే పీస్ఫుల్గా ఇక్కడ కూర్చొని టీ తాగేస్తూ ఉంటాను అనమాట. చాలామంది అంటే టీ అంటే బెడ్ కాఫీ లాగా తాగేస్తారు. అది ఎందుకో నాకు అస్సలు నచ్చదండి. సో మార్నింగ్ టైం నాకు బెడ్ కాఫీ అంటే అస్సలు ఇష్టం ఉండదు. బ్రష్ చేసుకొని హాట్ వాటర్ తీసుకున్న తర్వాతనే టీ తాగుతూ ఉంటాను అనమాట. పూరి పిండి మార్నింగ్ లేస్తేనే పూరి పిండి తడిపి పెట్టేశాను, సో దట్ మనకి పూరి అనేది బాగా పొంగుతుందనమాట. సో ఈరోజు అయితే నేను కొంచెం పూరి పిండి ముందుగా తడిపి పెట్టకుండా నైటే పూరి పిండి కలిపి పెట్టేసా. మార్నింగ్కి కొంచెం అంత హడావుడి లేకుండా ఫాస్ట్గా చేసేస్తే అది పూరి పొంగదండి, సాఫ్ట్గా కూడా రాదు. సో అందుకే ఇట్లాంటివి పొంగల్కి కానివ్వండి, ఇట్లా పూరికి కానివ్వండి ముందు రోజు నైటే నానబెట్టి పెట్టేసుకుంటాను అనమాట. సో దట్ నెక్స్ట్ డేకి ఈజీగా అవుతుందని చెప్పేసి. పూరి మా ఇంట్లో నేను, మా వారు, పాప తింటాం, కానీ బాబు అయితే అస్సలు తిన్ననమాట. చెప్పాను కదా చాలాసార్లు వాడైతే పూరి అస్సలు ముట్టాడు. ఎందుకో పూరి అంటే ఆయిలీగా ఉంటుంది, నాకు అస్సలు నచ్చదని చెప్పేసి పూరి ఒక్కటి తిండు. ఇంకా మళ్ళీ వాడి కోసం సపరేట్గా బ్రేక్ఫాస్ట్ చేయాలి. సో ఎలాగా ఇంకా వాళ్ళు చేసుకుంటా అన్నారు కాబట్టి, అంటే దీన్ని పూరి కంటే చపాతీ చేసి ఇచ్చేస్తాను అనమాట. సో అట్లా ఇంట్లో ఒక్కొక్కరు ఒక్కో రకమైన బ్రేక్ఫాస్ట్ చేస్తూ ఉంటారు. అండ్ ఈలోపు నాకైతే ఒక పార్సల్ అయితే వచ్చింది. సో బై ది వే దిస్ ఇస్ నాట్ ఏ పెయిడ్ ప్రమోషన్. నేను పెయిడ్ ప్రమోషన్లు అయితే ఎక్కువ శాతం చేయాలని అనుకోను, ఎందుకో అది అంత పెద్దగా నచ్చదు నాకు. సో చాలా ఆయిల్ గురించి అట్లా వస్తూ ఉంటాయి పెయిడ్ ప్రమోషన్స్, కానీ నేను ఇప్పటి వరకు ఎప్పుడు పెయిడ్ ప్రమోషన్ అయితే చేయలేదు. ఏదైతే నేను కొంటానో అది నాకు నచ్చింది అంటే మటుకు నేను మీతో షేర్ చేసుకుంటాను. సో ఇది ఒక శారీ. సో శారీ అయితే చాలా బాగా ఉంది. అండ్ చూస్తున్నారు కదా పక్కన పిక్. మీషోలో కొన్ని ప్రోడక్ట్స్ ఈ మధ్య ఆర్డర్ పెట్టున్నాను, కాకపోతే నేను మీతో షేర్ చేసుకోలేకపోయాను అంతే. సో ఇక్కడైతే శారీ అండ్ విత్ బ్లౌజు. మనకి బ్లౌజ్ నచ్చకుంటే దానికి మ్యాచింగ్ ఏదైనా చూసుకోవచ్చు, కానీ బ్లౌజ్ కూడా ఓకేనండి, చాలా బాగుంది. శారీ కూడా చాలా బాగుంది. అండ్ 305 అంటే మనకి బడ్జెట్ ఫ్రెండ్లీ శారీ అనుకోండి. సో చాలా బాగుంది. అండ్ క్రేప్ శారీ ఎలా ఉంటాయో సేమ్ అలాగే ఉంది. అండ్ షైనింగ్ కూడా చాలా బాగా అనిపిస్తుంది. సో ఇది బాగా నచ్చిందనమాట. అండ్ నేనైతే ఎక్కువ శాతము డైలీ వైజ్ శారీస్ లాగా యూస్ చేసుకోవచ్చు అనేసి ఆర్డర్ పెట్టాను. సో ఇంక ఇంట్లో పూజ బ్రేక్ఫాస్ట్ అంటే చేసుకొని రెగ్యులర్ నా ట్రైనింగ్కి అయితే వచ్చేసా అనమాట, అంటే క్లాసెస్కి అయితే వచ్చేసా. సో ఇక్కడ నా డ్రైవింగ్ నేను కూడా చూసుకుంటున్నా. నా డ్రైవింగ్ నేను చేస్తున్నాను, బట్ కొంచెం ఫియర్ అండ్ నర్వస్ అయితే ఉంటుంది. ఎందుకంటే మనకి 2 వీలర్ డ్రైవింగ్ వేరు, కార్ డ్రైవింగ్ వేరు. సో ఓకే, అంటే ఎక్కడ బ్రేక్స్ ఎట్లా అనేది మనం కొంచెం చూసుకొని టిప్స్ ఫాలో అవుతూ ఉంటే, లేదనుకోండి ఏ వెహికల్ మీదకో ఏ మనుషుల మీదకో డివైడర్ మీదకో వెళ్ళిపోతూ ఉంటాను అనమాట. సో నాట్ బ్యాడ్, నాట్ గుడ్, ఓకేగా నేర్చేసుకున్నా. సో అది ఇంకా వీడియో తీసుకుంటున్నా అనమాట. అంటే నా డ్రైవింగ్ ఎట్లా ఉందో నేను కూడా చూసుకోవాలి కదా, అందుకు. సైడ్కి మనకు అతను గైడ్ చేస్తూ ఉంటారనమాట. అంటే ఏ టైంకి మనకి స్టార్టింగే పెద్దగా తెలియదు కాబట్టి కొంచెం అట్లా క్లచ్ వేసుకోవాలి, బ్రేక్ వేసుకోవాలి, సో ఎక్కడ ఏంటి అనేది మనకి వాళ్ళు గైడ్ చేస్తూ ఉంటారు. బట్ ఈజీనే అండి, నేర్చుకుంటే చాలా ఈజీనే. కాకపోతే కొంచెం నర్వస్కి, అంటే అక్కడ మనం డ్రైవ్ చేసేటప్పుడు మటుకు ఫ్రీగానే ఉండాలి, లేదు అంటే ఇబ్బంది అనమాట. సో అందుకే కొంచెం చూసి జాగ్రత్తగా మనం రోడ్ మీద పోయేటప్పుడు జాగ్రత్తగా వెహికల్స్ చూసుకొని పోతూ ఉండాలి. సో నా వరకు నేనైతే పర్ఫెక్ట్గా చేస్తున్నానని అనుకున్నా, ఆల్మోస్ట్ వచ్చినట్లే అనిపిస్తుంది. సో అదండి ఈరోజు నిన్న డ్రైవింగ్ వ్లాగ్ అయితే నేను మీతో షేర్ చేసుకున్నా. హోప్ నచ్చితే లైక్, షేర్, కామెంట్ చేయండి. రేపు మళ్ళీ కలుద్దాం.